저는 이렇게 생겼어요. 지금 이렇게 생겼는데 저는 이 그 뭐 어떤 데 보면은 허옇게 돼 있고 그래요. 근데 이게 실온에 두면은 이렇게 맑고 그냥 쓸 수 있어요. 근데 냉장고에 넣고 나면 굳거든요. 실온에 두고 씁니다. 근데 이게 이 펌핑이 되게 돼 있어요. 근데 제가 목이 조금 안 좋거나 이럴 때 그냥 이렇게 합니다. 조금 있으면은 걸리는 거 하나도 없어요. 그리고 제가 이거 그 저 회원들한테 많이 막 기침하고 막 이러는 사람들한테 2달을 약을 먹어도 기침이 안 떨어져요. 이런 사람한테 사서 쓰세요 하면 안 샀어요. 그래서 제가 한꺼번에 몇 개 사주고 사가지고 선물도 하고 그랬는데 이거를 하니까 금방 좋아졌다는 이야기 하더라고요. 그리고 이거 그 치질 있는 분들 이걸 이렇게 바르면 굉장히 효과 좋습니다. 저는 제가 써보고 제대로 됐을 때 이걸 해보면 아 이거 좀 빨리 할 걸. 그리고 천식 있는 분들도 쓰시면 좋아요. 그리고 제가 이걸 쓰게 된 거는